আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে তো ডেফিনেটলি আমার মনটা খুব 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 বেশি ভালা, কজ আপনারা অনেকে আমার ফেসবুকর ভিডিও দেখিলিছইন already drone shot. আর অনেকর ইচ্ছা আছলো যে ভাই ড্রোনটা আনবক্সিং করুক্কা, ড্রোনটা আনবক্সিং করি আমরা দেখুক্কা, আমরাও দেখতাম ড্রোনটা কিলান। সো আজকে আপনারার সামনে আমি ড্রোন লই আইছি, আর আজকে আমি আনবক্সিং করমু আপনারার সামনে আমার ড্রোনটা। আর হঠাৎ ফ্লাই শট অইবো, দেখো আপনারা মানে ক্যামেরা কোয়ালিটিটা কিলান। আর বিস্তারিত আপনারা বক্স দেখিয়া বুঝবা। আর যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই অবশ্যই সাবস্ক্রাইব করবা। আর ইনস্টাগ্রামো ফলো করবা, নিচে লিংক আছে, ফলোয়ার্স নাই, ফেসবুকও নাই, ফেসবুকও ফলো করবা, মানে ফ্রেন্ড রিকোয়েস্ট পাঠাইবা, যা যেটা দরকার হয় জিকাইবা। সো এখন আমরা যাই গিয়া ড্রোন আনবক্সিংও, আর বিস্তারিত আপনারা ড্রোন আনবক্সিং করি করি কইমু আর কি। সো আপনারা আউক্কা লগে। সো ড্রোনর, ইটা অইলো গিয়া ড্রোনর বক্স, ড্রোনর মডেল অইলো গিয়া DJI টেলো। ইগু তো অইলো গিয়া এমনে ফিল the fun, এমনে তারার মানে কিতা কইতাম জানি। তো যাই হোক, পয়লা বক্স খুললাম। বক্স খুলিয়ারলে বক্সর ভিতরে একটা ম্যানুয়াল কিতা গাইড আছে, ইটা তো আমরা পড়রা নায়। আর আসলে যে কথা অইলো গিয়া, ইটা অইলো গিয়া আসলে আমি ড্রোনটা একবার আনবক্সিং করিয়া চালাইলিছি অলরেডি, এর লাগি এখন আবার বক্স করি আবার আনবক্সিং কররাম আর কি, আর কিছু না, দেখানির লাগি জাস্ট। সো বক্সর ভিতরে অইলো গিয়া পয়লা অইলো গিয়া ড্রোন পাইবা। আর ইগু আসলে সব কিছু খোলা আছলো, পার্ট আমি ইগুন লাগাই দিছি অলরেডি। আর ড্রোনর লগে থাকবো একটা কেবল, একটা অইলো গিয়া USB কেবল, যেটা দি আমরা সাধারণত ফোন চার্জ দেই। সো একটা ইউজ করি আমরা অউ জাগাত লাগাইয়া চার্জ দিতে পারমু। আর আমি আসলে ব্যাটারি একটা থাকে, আমি এক্সট্রা আরেকটা ব্যাটারি কিনছি, কিনিয়া মানে ইউজ করার লাগি এক্সট্রা আরেকটা ব্যাটারি কিনছি, যাতে চার্জ শেষ অইলে আবার ইউজ করতে পারি। তো এই ড্রোনর মডেল অইলো গিয়া DJI টেলো। আর ড্রোনটা অইলো গি বেশি নায়, মাত্র 5 megapixel, but electric image stabilisation আছে করিয়া মানে একটু স্মুথলি হয় ভিডিও, অত বাদ হয় না। আর ব্যাটারির ফ্লাইট টাইম অইলো গিয়া 13 মিনিট, একটা ব্যাটারি 13 মিনিট উড়ে একবার চার্জে। সো এখন আমরা আস্তে আস্তে ড্রোন মানে ওপেন করিলাই, আর দুই একটা শট লওয়া লাগবো। আর আমি আসলে কোনো পারফেক্ট রিভিউয়ার নায় যে আমি পারফেক্ট রিভিউ দিমু, কিলান রিভিউ দেওয়ার লাগি আসলে আমি জানি না। তো চেষ্টা কররাম আর কি আপনারার কথায়। সো প্রথমত অইলো গিয়া ই ড্রোন চালাইতে অইলে এগুর লগে আলাদা কোনো রিমোট নাই। কত লাগে এগুর লগে আলাদা কোনো রিমোট নাই, একটা অইলো গিয়া ওয়াইফাই বা ব্লুটুথর যে জয়স্টিক যেটা আছে, যেটা রিমোট, ওটা ব্লুটুথর মাধ্যমে আর কি চালানি যায়। আর সাধারণত এগু ফোন দিও ইউজ হয়, ফোনর মাঝে এগুর লগে ওয়াইফাই দি ইউজ করা লাগে। সো এগুতে আপনারা মনে অইলে কোনো একটা power on button আছে, আপনারা পাওয়ার অন বাটনও ক্লিক করলে লাইট জ্বলবো, আর এটার মানে হটস্পটটা অন অইবো। সো এগু ইউজ করতে অইলে মূলত আসলে আপনারা যেটা করতে অইবো, একটা অইলো গিয়া আপনার অ্যান্ড্রয়েড ফোনর ভিতরে টেলো অ্যাপস একটা আছে, মানে টেলোর একটা অ্যাপস আছে তারার অউ কোম্পানির, মানে DJI-র একটা অইলো গিয়া টেলো। সো অউ দেখো আপনারা দেখতে পাররা জানি না ক্যামেরার মাঝে দেখা যার কি যার না। সো অউ অ্যাপসটা ইউজ করতে অইবো, এই অ্যাপস ইউজ করতে অইলে দেখো আমি ওপেন করলাম, ওপেন করার বাদে মূলত অউলান আইলো আর কি স্ক্রিনটা। সো এখন এই জাগাত আমি কিতা করতে অইবো, ওয়াইফাইটা কানেক্ট করতে, মানে ওয়াইফাইটা কানেক্ট করতে অইবো, এর লাগি কানেক্ট টেলো মারলাম। কানেক্ট টেলো মারার পরে ওয়াইফাই অন করলাম। So wifi on অই গেছে, দুকা টেলোর লগে অটোমেটিক কানেক্ট অই গেছে, দুকা টেলো ওয়াইফাই। সো এখন আমরা অন থাকি বার অই গেলাম। এখন আপনারা হয়তো বা দেখতা পাররা জানি না, অউ দেখো আমার ক্যামেরার যেটা যেটা অর ওটা সবটা আমার ডিসপ্লের মাঝে দেখার, মানে ড্রোন যেদিক দিয়া ওদিক আসলে ডিসপ্লের মাঝে দেখার। সো এখন আপনারা অবশ্যই অবশ্যই একটা, আপনারা মানে একটা ড্রোনর ফ্লাই শট দেওয়া লাগে অবশ্যই অবশ্যই। সো এখন আপনারারে আমি মানে ড্রোন দিয়া ফ্লাই শট দিমু। আর এই ড্রোনর বিস্তারিত সব কিছু আসলে ইউটিউবও পাইবা আপনারা, আমি সব কিছু খুলিয়া কইরাম না, কারণ আমিও নতুন ড্রাইভার অইছি আর কি, drone driver. So আমি সবটা প্রপারলি জানি না। সো এখন থাকি স্টার্ট করি। ড্রোনর আসলে অনেকটা মোড আছে, মনে লউক্কা একটা আছে ফ্লিপ, মানে ফ্লিপ অওয়ার লাগি 360 ডিগ্রি অ্যাঙ্গেলে ঘুরার লাগিয়া, তারপরে আপনার এরিয়া সিলেক্ট করিলে এরিয়ার মাঝে ঘুরবো, তারপরে up and down আছে, থ্রো অ্যান্ড গো আছে, অনেক কিছু আছে। ইটা আমি জানি না, আমি জাস্ট সিম্পলি উড়াইমু। আর আপনারা দেখো আমার উপরে গাছ বাছ কতটা আছে, যদি কোনো বায়দি গিয়া এগু পড়ে বা কিচ্ছু অয়, ইটার লাগি আপনারা দায়ী, আমি নায়। আর কত লাগি আর এই ড্রোনর মানে একটা শট দিমু আমরা, এই শটটা আপনারা অবশ্যই অবশ্যই ভিডিওর মাঝে পাইবা। তো এখন আমরা ড্রোনটা উড়াই, আপনারা দেখুন। সো গাইজ, আপনারা দেখতে পারলা ড্রোন উড়াইছি। আসলে আমি প্রপার কোনো ড্রোন পাইলট নায়, আসলে ড্রাইভার কইরাম না, কারণ পাইলট কইলে একটু দামি দামি লাগে, এর লাগি কইলাম। আসলে আমি proper drone pilot নায়। ইবায়দি উড়াইছি, ইবায় যে গাছ গাছালি আছে, ইতা সবাই লাগলেও পড়ি যাবে, এমনিও ছোটো মোটো। সো আসলে ফুটেজ দেখছইন আপনারা, অবশ্যই এই ভিডিওর লগে আমি এখন ফুটেজ এড করমু, ফুটেজ আপনারা দেখতে পারবা, দেখে অবশ্যই অবশ্যই জানাইবা যেন ফুটেজটা কিলান আর সুন্দর নি ড্রোনর ফুটেজ। আর অউ ড্রোন দিয়া আসলে ইউজ করি আমি সামনের যে ব্লগ আছে, ব্লগগুলা আর জায়গার ফুটেজ লইমু। সো ইনশাল্লাহ আপনারার ভালা লাগছে। আর অনেক মোড আছে আসলে, আমি এগুলা বিস্তারিত কইরাম না, জাস্ট একটা ফ্লাই দিলাম, আপনারারে দেখাইলাম। আশা করা যায় এনজয় করছইন। আসলে খুব বেশি ভালা লাগছে বলতে গেলে, আমি ড্রোন শট যেটা এড করছি, এটা আসলে প্রপার ড্রোনর কালার না, আমি এর উপরে কালার গ্রেডিং করছি, করি আপনারারে দিছি, এর লাগি একটু হলুদ হলুদ ভাব লাগছে। সো আপনারা অবশ্যই অবশ্যই কমেন্টো জানাইবা যেন ভিডিওটা কিলান হইছে, ড্রোনর শট কিতা সুন্দর আছে নি, পারফেক্ট আছে নি, আমি পারফেক্ট ড্রাইভার হইছি নি না আরো শিখা লাগবো আমার। আর আশা করা যায় ভিডিওটা এনজয় করছইন। যদি এনজয় করিয়া তখন অবশ্যই অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। আর অবশ্যই অবশ্যই সিলেটের সব ইউটিউব চ্যানেল লগে থাকবা। তাইলে দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু।